ރަޙީމް. ޝަރީއަތު މަޖިލިސް ފެށުނީ. މިއަދު މި ބޭއްވޭ ޝަރީއަތު މަޖިލީހަކީ މި މައްސަލަ ހުށަހެޅި މި ކޯޓުގަ ބަލަމުން ދަނިކޮށް، މައްސަލާގެ ޙުކުމް ކުރުމުގެ ކުރިން މައްސަލާގެ ޚަޞްމުގެ ތެރެއިން އިތުރު ޝަރީއަތު މަޖިލީހެއް ބާއްވައިދިނުމަށް ޚަޞްމަކު އެދިފައިވާތީ، އެހެންވީމަ ދެފަރާތަށް ވެސް އެ ފުރުޞަތު ދިނުމުގެ ގޮތުން ބޭއްވުނު ޝަރީއަތު މަޖިލީހެއް. އެހެންވީމަ އިތުރު ފުރުޞަތަކަށް އެދިވަޑައިގެންފަ މި އޮންނަނީ މައްސަލަ ހުށަހެޅުއްވި ފަރާތް އެއީ އިބްރާހީމް ޝިޔާރުގެ ފަރާތްޕުޅުން. އެހެންވީމަ ތިފަރާތުން މި އެ ވިދާޅުވާން ބޭނުންފުޅުވާ ވާހަކައަކީ ކޮބައިކަން ހުށަހަޅުއްވާލެއްވާ. އެހެންނަމަވެސް ހަނދުމަފުޅު ބަހައްޓަވާތި މި މައްސަލައަކީ މީގެ ކުރިން ވެސް ޝަރީއަތު މަޖިލީހުގަ ވާހަކަ ދެކެވިފަ ހުރި މައްސަލައެއް. އެމަ ކުރީގަ ދެކެވިފަ ހުރި ވާހަކަތައް ތަކުރާރު ނުވާ ގޮތަށް އާ ކަމެއް އޮތްކަމަށް ވަންޏާ ކުރިއަށް ގެންދަވާ އިނގޭތޯ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ، ދިވެހިރާއްޖޭގެ އުތުމަ ފަނޑިޔާރު އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މި މައްސަލައާ ގުޅިގެން އަޅުގަނޑު ހަމަ އެންމެ ނުކުތާއެއް ފާހަގަކޮށްލުމަށްޓަކާ އަޅުގަނޑު ފުރުޞަތަކަށް އެދި ދެންނެވީ. އެއީ ފަހަރެއްގަ މި ކުރިން މި ވަޑައިގެންނެވި ބޭފުޅުން އެކަން ފާހަގަ ނުކުރައްވާ އޮވެދާނެތީވެ، މި ނުކުތާއަކީ ވަރަށް މުހިއްމު ނުކުތާއަކަށް ވާތީވެ، އަޅުގަނޑަށް އެ ޔަގީންކަން ނެތީމަ، މި ދެންނެވި އެ ނުކުތާ ފާހަގަ ކުރެއްވިކަން ނުވަތަ ނޫންކަން. އެހެންވެ ޔަގީންކަން، އަޅުގަނޑު ހަމަ އަމިއްލަ ޔަގީންކަން ހޯދުމުގެ ގޮތުން އަޅުގަނޑު މި ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވަނީ. އާދެ، އިއްޒަތްތެރި އުއްތަމަ ފަނޑިޔާރު، އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރުން، އާދެ، މި މައްސަލާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އިބްރާހީމް ޝިޔާރުގެ ނަމުގަ ރަޖިސްޓްރީ ކޮށްދެއްވާފައިވާ ސަދަން ކްރޮސް ކިޔާ މި އުޅަނދު ލާމު މާބައިދޫ ސޯސަންގެ ޙަސަން ޝަރީފަށް ކުއްޔަށް ދިނުމާ ބެހޭ ގޮތުން، 15 ސެޕްޓެމްބަރ 2005ގަ އިބްރާހީމް ޝިޔާރާ ޙަސަން ޝަރީފާ ދެމީހުން ދެމެދު ކުރެވުނު އެގްރިމެންޓް ވަނީ މަދަނީ ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވިފަ. އެ ކޯޓުގެ، މަދަނީ ކޯޓުގެ މި އެގްރިމެންޓަށް ދީފައިވާ ނަންބަރަކީ MC/C-507/2005. މި އެގްރިމެންޓުގެ 14 ވަނަ ނަންބަރުގަ، 14 ވަނަ މާއްދާގަ ބުނެފަ މިވަނީ ޔަގީންކޮށް ދިނުމާ ވޮރަންޓީ އެއީ ސުރުޚީއަކީ. އޭގެ 14 ވަނަ މާއްދާ ބުނަނީ ކުއްޔަށް ދޭ ފަރާތުން ތިރީގަ ބަޔާންކޮށްފައިވާ ކަންތައްތައް ޔަގީންކޮށްދެނީ، ޔަގީންކޮށްދީ ވޮރަންޓީ ދޭ. ހ، ކުއްޔަށް ދޭ ފަރާތަކީ އުޅަނދުގެ ގާނޫނީ ވެރިފަރާތް އަދި އުޅަނދުގެ ވެރިފަރާތަށް ވެފަ، މި އެއްބަސްވުމުގަ ބައިވެރިވުމުގެ ހުރިހާ ހައްގެއް ލިބިގެންވާ ފަރާތް. ށ ބުނަނީ މި އެއްބަސްވުމުގަ ސޮއިކޮށް، މި ތަންފީޒު ކުރަން ފެށުމަކުން އަދި މީގަވާ ޒިންމާތަކާ އެއްގޮތަށް އަމަލު ކުރުމަކުން ކުއްޔަށް ދޭ ފަރާތުގެ ބާރުތަކާ ޚިލާފުވެ ނުވަތަ ލިބިފައިވާ ބާރުގެ އިތުރުން އަމަލުކުރިކަމަށް ނުވަތަ އެފަރާތުގެ މައްޗަށް ހިންގޭ އެއްވެސް ޤާނޫނެއް، ޤަވާއިދެއް، ދެންނެވުމެއް ނުވަތަ ޑިކްރީއެއްގެ މާއްދާއަކާ ނުވަތަ އެފަރާތުން ބައިވެރިވެފައިވާ އެއްވެސް މޯގޭޖް، ޑީޑް، ކޮންޓްރެކްޓެއް ނުވަތަ އެއްބަސްވުމެއް ނުވަތަ އެފަރާތުގެ ހުރިހާ ބައެއް އެސެޓްސްއާ އެއްބަސްވުންތަކާ ގުޅިގެން އުފުލެން ޖެހޭ ކޮންމެ ޒިންމާއެއް އުފުލާނީ ކުއްޔަށް ދޭ ފަރާތުންނޭ. އެހެންވީމަ، މި އެއްބަސްވުމުގަ މަދަނީ ކޯޓުގަ ރަޖިސްޓްރީ ކުރި ދުވަހު ހެއްކެއް ގޮތުގަ ޢަބްދުﷲ ވަޙީދު ވަނީ ސޮއިކޮށްފަ. ޢަބްދުﷲ ވަޙީދު މީމު އާނަންދު ސޮއިކޮށްފަ ވަނީ އޭގެ އެދުވަހު ޖަހާފަ އައިޑީ ކާޑް ނަންބަރަކީ A040584. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވަން ބޭނުން ވަނީ، ޢަބްދުﷲ ވަޙީދުގެ އުޅަނދެއްކަމަށް ނުވަތަ މި ޢަބްދުﷲ ވަޙީދަށް ދެބައިކުޅައެއްބައި ދިން ކަމަށް ބުނެ ޢަބްދުﷲ ވަޙީދު ދަށު ކޯޓުން ހުށަހެޅި އެގްރިމެންޓު އެއީ އަޅުގަނޑު ހަނދާން ވަނީ 2000 ވަނަ އަހަރުގެ އެގްރިމެންޓް. އޭގެ ފަހުން 2005 ވަނަ އަހަރު މަދަނީ ކޯޓުގެ އިއްޒަތްތެރި ރަޖިސްޓްރާގެ ކުރިފުޅު މަތީގަ، ރަޖިސްޓްރާ ކުރިފުޅު މަތީގަ ގާނޫނީ ބާރު ދީފައިވާ ކޯޓުގަ މީނަ މި ޔަގީންކޮށްދެނީ މި އުޅަނދުގެ ފުރިހަމަ ޤާނޫނީ އަދި ވެރިފަރާތަކީ އިބްރާހިމް ޝިޔާރު ކަމަށް އޭނަ އެބަ ހެކިދޭ. އެހެންވީމަ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިތަނުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، އިބްރާހިމް ޝިޔާރުގެ ފުރިހަމަ މިލްކުވެރި، ޤާނޫނީ ގޮތުން ވެސް އަދި ހުރިހާ ގޮތަކުން ވެސް މިލްކުވެރި ފަރާތަކީ، މި އުޅަނދުގެ ވެރި ފަރާތަކީ އިބްރާހިމް ޝިޔާރު ކަމަށް ޢަބްދުﷲ ވަޙީދު މިވަނީ މަދަނީ ކޯޓުގަ ރަޖިސްޓްރީ ކުރި އެގްރިމެންޓުގަ ހެކިބަސް ދީފައި. އެހެންވީމަ، އޭނަ ހެކިބަސް ދީފަވާ އިރުގަ ކިހިނެއްތޯ ދެން އޭނަ ބުނާނީ ތިމަންނަގެ މިލްކުވެރި ދެބައިކުޅަ އެއްބައި އެއްޗެކޭ. އެހެންވީމަ، މި އެގްރިމެންޓަށް ފަހަކު ހަމަ ގައިމުވެސް އެދެމެދުގަ އެއްވެސް އެގްރިމެންޓެއް ހެދިފައެއް ނެތް. އެފަރާތުން ހުށަހެޅި އެގްރިމެންޓަކީ އިބްރާހިމް ޝާހިރު ގަބޫލުކުރާ އެގްރިމެންޓެއް ނޫން. އެ މިލްކުވެރިކަމުގެ ދެބައިކުޅަ އެއްބަޔަކީ މި އަބްދުﷲ ވަހީދުގެ އެއްޗެކޭ ބުނާ އެގްރިމެންޓަށް މި އިބްރާހިމް ޝާހިރު އިންކާރު ކުރޭ. ހަމަ އެއާއެކުގަ މިދެންނެވި އޭގެ މާ ފަހުން 2005 ވަނަ އަހަރު ކޯޓުގަ ރަޖިސްޓްރީ ކުރަން އެގްރިމެންޓުގަ އަބްދުﷲ ވަހީދު މި ހެކިބަސް ދެނީ އާއެކޭ އިބްރާހިމް ޝިޔާރުގެ ފުރިހަމަ މިލްކެކޭ. އެހެންވީމަ މި ދީފަވާ ހެކިބަހުން އޭނަ ތަނާޒުލު ވެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ އިއްޒަތްތެރި ފަނޑިޔާރުން މި ނުކްތާ މި ވަރަށް މުހިއްމު ނުކްތާއަކަށް ވާތީވެ ކުރިން ވާހަކަފުޅު ދެއްކި ބޭފުޅުން އެ ނުކްތާ ފާހަގަ ކުރައްވާފަ ކަމެއް ނުވަތަ ނޫންކަން އަޅުގަނޑަށް ޔަގީންކަން ނެތީމަ އަޅުގަނޑު ފުރުސަތަކަށް ދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދެންމެ އިބްރާހިމް ޝިޔާރުގެ ފަރާތުން އެ ވިދާޅުވި ވާހަކަތަކަށް އެބައޮތްތޯ އަބްދުﷲ ވަހީދުގެ ފަރާތުން އިތުރަށް ވިދާޅުވާނެ އެއްޗެއް؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލަ ހައިކޯޓުގަ ހިނގިއިރުގަސް އެ ވާހަކަ ވަނީ ދެކެވިފަ. އެފަރާތުން އެ ދެއްކެވި ބޭފުޅަކީ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަދި ހަނދާން ބަލިކަމުގަ ނުވާނަމަ ހަމަ މި ރިޒާ ދެއްކެވި ވާހަކަ. އެހެން ނަމަސް މިއަދު އެ ވާހަކަ އަނެއްކާ އަލުން ދެއްކެވީމަ ޖަވާބެއް އަރުވަން ޖެހޭ. އެހެން އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ކުއްޔަށްދޭ އެގްރިމެންޓެއްގަ ހެއްކެއް ގޮތުގަ ސޮއިކުރުމަކީ އެ އެތި މިލްކުވަމުން ދާއިރު އެ މިލްކުވެރިކަމަށް ހުރަސްއެޅޭނެ ކަމެއް ނޫން. އެ މިލްކުވާ ފަރާތަކަށް. އަދި އެ ފަރާތަކީ އެ ހެއްކެއް ކަމަށް ވިޔަސް. އެއީ ކުއްޔަށްދޭ އެގްރިމެންޓަކީ އެ އެތި މިލްކުކުރުމުގެ އެގްރިމެންޓެއް ނޫން އެއީކީ. އެހެންކަމަށް ވާތީ އެ ނުކުތާގަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އެ އުޅަނދުގެ މިލްކުވެރި ފަރާތް ހޯދުމަށް ކުރެވޭ އެގްރިމެންޓެއް ނޫނޭ. އެއީ ކުލީގެ އެގްރިމެންޓެކޭ. ކުލީގެ އެގްރިމެންޓެއްގަ ހެއްކެއް ގޮތުގަ އަބްދުﷲ ވަހީދު ސޮއިކުރުމަކީ އަބްދުﷲ ވަހީދަށް އެ އުޅަނދު މިލްކުވުމަށް ހުރަސްއެޅޭނެ ކަމެއް ނޫން. ޝަރުޢީ އަދި ގާނޫނީ އެއްވެސް ހައިސިއްޔަތަކުން. ދެން މި ވިދާޅުވީ، އަބްދުﷲ ވަހީދު ވަނީ ޝިޔާރުގެ ޔޮޓެއްކަމަށް ނުވަތަ ޝިޔާރުގެ އުޅަނދެއްކަމަށް އެއްބަސްވެ ސޮއިކޮށްފައޭ. ޝިޔާރުގެ ޔޮޓެއްކަމަށް އެއްބަސްވެ ސޮއިކުރުމަކަށް ވެސް ނުވާނެ. ކުލީ އެގްރިމެންޓެއް ކަމަށް ވާތީ. އެފަދަ އެގްރިމެންޓެއް ދައްކަވާ. ޝިޔާރުގެ އުޅަނދެއްކަމަށް ވާތީ، އެ އުޅަނދަކީ ޝިޔާރުގެ އެއްޗެއްކަމަށް އޭނަ އެއްބަސްވެފައިވާ އެގްރިމެންޓެއް ނޯންނާނެ. އެހެން އެއީކީ ކުލީ އެގްރިމެންޓެއް ކޯޓުގަ ރަޖިސްޓަރީ ކުރަނީ، ކުއްޔަށްދޭ އެގްރިމެންޓްތަކަކީ ކޯޓުގަ ރަޖިސްޓަރީ ކުރުމަކުން ދެން އެ މާބޮޑު ވެލިއު އެއްޗެއް ނޫން. އެ ހަމައެކަނި ކުލީގެ އިޖާރުގެ ގޮތުން އެއްޗެއް ހޯދުމަށްޓަކާ ކުރެވޭ ކަމެއް. އެކަމުގަ އަބްދުﷲ ވަހީދު ޝާމިލް ކުރީވެސް، އަބްދުﷲ ވަހީދަކީ މި އުޅަނދާ ގުޅުން ހުރި މީހެއް ކަމަށް ވާތީ. ނެތްނަމަކަށް އެކަމެއް އަބްދުﷲ ވަހީދަކަށް ނުވެސް އެނގުނީސް، އެކަން ކުރާ ކަމެއްވެސް، އެކަން އަބްދުﷲ ވަހީދަށް އަންގާފަ ކުރުމުގެ ގޮތުން އަބްދުﷲ ވަހީދު ހެއްކަކަށް އެ އުޅަނދުގަ، އެ އުޅަނދު ކުއްޔަށް ދިނުމުގަ ބައިވެރި ކުރީވެސް. ދެން ދެންމެގެ ވިދާޅުވީ، ދެވަނައަށް އަނެއްކާ ކުރި އެގްރިމެންޓުގަ ވެސް ހަމަ އެގޮތަށޭ އޮތީ. އާދެ، އެއީ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަބްދުﷲ ވަހީދު އެގްރިމެންޓުގަ ސޮއިކުރުމަކީ އެއީ ހަމަ ސިލްސިލާއެއްހެން އަންނަ ކަމެއް. އެހެން ކަމަށް ވާތީ އެ ކުއްޔަށް ދޭ ދިނުމުގަ އަބްދުﷲ ވަހީދަށް ވެސް އެ ކުއްޔަށް ލިބޭ ލާރިއަކީ ކިހާވަރެއްކަން އެނގުމަށާ، އަނެއްކާ އެ ކުލި ނެގެމުން ދާކަން އެނގޭތިއްޔާ، އަދި އެ ނަގާ ކުލި ވަނީ އެމީހުން އުފައްދާފައި ސަދަން ކްރޮސް ނަމަކަށް ކިޔާ، ޕްރައިވެޓް ލިމިޓެޑް ނަމަކަށް ކިޔާ ކުންފުންޏަކަށް އެކައުންޓަށް ޖަމާ ކުރަމުން ގެންދާ ކުއްޔެއް އެއީ. އެހެން އެ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި މައްސަލާގަ ކުރީގަސް އޮންނާނީ އެ ކުންފުނީގެ ވާހަކަ ދަންނަވާފަ، އެ ކުންފުނީގެ އެކައުންޓް ވެސް ބައްލަވައިފިއްޔާ އެނގިވަޑައިގަންނަވާނެ، އެ އުޅަނދަށް ލިބޭ ކުލި އެ ކުންފުނީގެ އެކައުންޓަށް ޖަމާ ކުރަމުން ދާކަން ވެސް. މިހެން ހުރި މި ލާމެހިފަ ހުރި މުއާމަލާތެއް މި ދެމީހުންގެ ދެމެދުގަ. ދެން މި މުއާމަލާތް މި ހިސާބަށް މި ގެންދެވުނީ، ދައުވާ ކުރާ ހިސާބަށް މި ދެވުނީ، އެ ދެފަރާތް އެއްބަސްވެ ސޮއިކޮށްފައިވާ އަސްލު އެގްރިމެންޓް، އެ އުޅަނދު ބަންނަން ފެށިއިރުގަ ސޮއިކޮށްފަ އެގްރިމެންޓާ އެއްގޮތަށް އިބްރާހިމް ޝިޔާރު އަމަލު ނުކޮށްގެން، އަމަލު ނުކޮށް އޭނަ އަމިއްލަ އެދުމުގެ މައްޗަށް މި ހުރިހާ ކަމެއް ކުރަމުން ގެންދާތީ އަބްދުﷲ ވަހީދަށް އެކަން ހިތްހަމަ ނުޖެހިގެން މި މައްސަލައެއް މި ނުކުންނަނީ. އެހެންވީމަ، އެއީ އަޅުގަނޑު ދަންނަވާ ވާހަކައަކީ. އެ ދައްކަވާ ވާހަކައަކީ ހަމަ އެއްވެސް ގާނޫނީ ޝަރުޢީ ބުރަދަނެއް ނެތް ވާހަކައަކީ. އިށީނދެވިއްޖެ. މި މައްސަލާގެ ޝަރީއަތު މަޖިލިސް މި ހިސާބަށް ނިމުނީ. ދެން އިރާދަކުރެއްވިއްޔާ މި މައްސަލަ ހުކުމް ކުރުމަށް މިއަދު ތިބޭފުޅުންނަށް ޗިޓް ހަވާލު ކުރެވޭނެ. ނިމުނީ.